받으면은 사실 저한테도 방송용이 있고 비방용이 있거든요. 아, 그렇구나. 촬영했을 때 약간 더. 그렇죠. 왜냐면 사실 비방용으로 가면은 저도 그러니까 좀 어떻게 보면은 좀 현실성이 떨어질 수도 있고 할 수도 있고 약간 그런 부분들도 이제 있고. 신비주의로 가버릴 수 있으니까. 네. 아, 그래가지고 그럼 일단은 한 한번 80. 그러니까 우리 보면 그 인터스텔라 영화에 보면 인공지능한테 유머 감각을 아. 70점으로 낮춰라, 뭐 85점으로 올려라, 뭐 이런 게 있는데 그 퍼센트를 어느 정도 조절해가지고. 근데 저는 그게 진짜 어렵더라고요. 이게 맞아. 그냥 있는 있는 그대로. 그대로지 뭘. 그러면 한번 해볼게요, 최대한. 가급적 있는 그대로 하되 살짝 정제해가지고 어차피 단어를 단어를 쓰시는 거니까 그냥 뭐 가감 없이 다 얘기해서 뭐 잘라서 쓰시겠죠. 맞아요. 네. 일단은 쭉 방송도 한번 하고 찍어보자고요. 비방용도 하고. 아, 커피 맛있네요 오늘. 원두를 직접 가져와서 갈아서 여기서 내려 먹고 있습니다. 일단 뭐 질문을 해주시면은 그러니까 이거에 대해 그냥 제가 자문자답 할까요? 읽고, 자문자답 좋을 것 같아요. 읽고. 인터뷰. 4번. 왜 고리들인가? 첫 번째 질문이 왜 고리들의 작품을 소장하게 되었나요? 이건데요. 커피는 여기 내려놔도 돼요? 네. 왜 고리들의 작품을 소장하게 되었나요? 저는 원래 뭐 컬렉터도 아니고 미술 관련자도 아니었잖아요. 예. 그래서 어떤 그런 쪽으로 이제 뛰어나신 분들은 뭐 미감이 있다든지 해가지고 그런 식으로 아마 할 수도 있다고 생각하는데 저는 사실 그 예술가에 대한 존경심이죠. 존경심으로 뭔가 그 예술가의 흔적을 나도 이렇게 공유하고 싶 뭔가 이렇게 후원하면서 그런 성장, 보람을 나도 함께 느껴보고 싶다라는 것도 있고 그런 욕심이 생겨서 작품을 소장하고 싶다라는 마음이 들었던 것 같아요. 그러니까 어떤 작품을 그런다고 하셨잖아요. 누가 소장하고 있을 때 이 사람은 이 정도의 레벨이다. 그런 게 이제 평가가 되는 것처럼 나도 이 정도를 사유를 할 수 있고 이 정도의 어떤 뭐랄까 그런 인문학적인 어떤 맞아요. 그런 것들을 이렇게 사유의 즐거움을 느끼는 정도의 수준은 된다라는 거를 이렇게 맞아요. 어떤 증명하는 뭔가. 근데 사실 그거를 그러니까 그 생각까지 이루는 것도요 쉽지는 않거든요. 그러니까 뭐냐면은 제 그림에서 일단 그걸 1차적으로 느껴야 될 거 아니에요. 그렇죠. 느끼고 그 정도의 그림이라는 판단을 먼저 든 다음에 나 이거 집에 걸어놓고 이런 그림을 감상하고 이런 생각을 나는 하는 사람이다. 네네. 그렇게 순서가 그렇게 되는 거 아니에요. 그렇죠. 근데 지금 처음 영상을 보는 사람들은 이제 그렇게 되면은 과시용 컬렉터인가 이제 혹시 이렇게 오해할까봐 그건 아니고 사실 그 판단이 먼저 들어야만 그 다음 2단계 생각으로 넘어가는 그렇죠. 거니까. 그러니까 과시용, 그러니까 남들한테 그런 거를 이제 설명한다기보다 그냥 그렇죠. 제 만족도 있죠. 네네. 제 스스로 제가 그런 걸 하면서 나 이 정도의 생각을 한다라고 뭐 자뻑일 수도 있겠지만은 그냥 뭐 그런 생각에 소장하고 맞아요. 싶다는 욕심의 욕구는 처음으로 생겼던 것 같아요. 맞아요. 이거를 그러니까 갖고 싶다, 욕심이 나는 정도의 그게 그랬던 것 같고, 그러니까 사실 그러니까 이거를 아까 말씀하신 대로
작품에서 그거를 이제 읽어야 그게 가능하지 않냐라고 하셨잖아요. 네네네. 그러니까 그거가 이제 저는 사실 워낙에 작가님 강의를 오랫동안 보고 맞아. 거기서 이렇게 여러 가지 이야기들을 하시는데 사실 분야가 다양하잖아요. 미래 얘기도 하시고 막 영적인 얘기도 하고 막 영적인 그랬죠. 얘기도 하시고 우주 얘기도 하시고 뭐 신비주의 얘기 하시고 하는데 뭔가 그게 이제 다른 얘기 같지만은 언젠가 이게 하나로 통합되면서 아 이게 이 그림에 다 있구나 그걸 느끼니까 맞아. 제가 뭘 느꼈냐면 이게 어떤 뭐랄까 현대 어떤 뭐라 그럴까요 사상 철학 아 그런 거에 정점이구나. 아 그림이. 네, 그림이 담고 있는 게 아 그러니 그거를 욕심이 안 날 수가 없잖아요. 맞아요. 그래서 사실 제 강의를 오랫동안 들었기 때문에 그림 감상을 굉장히 오래 한 셈이나 마찬가지예요. 그렇죠. 그 평행우주 얘기를 계속 했는데 그 강의하면서도 저는 그때 그 당시 눈동자의 우주를 계속 그리던 때였거든요. 그러니까 그 강의도 하면서 또 그런 그림도 그리고 있으면서 계속 그렇게 하고 있었죠. 그림은 나중에 봤겠지만은 그런 상태였죠 그때. 어쨌든 그런 게 이제 그 앞으로 AI 시대를 대비해서 뭔가 연결되는 게 그런 게 인류가 어떤 사실 어떻게 보면 그냥 그 어떤 깨달음을 여기에 담은 거라고 맞아요. 해도 맞아요. 무방하잖아요. 그러니까 인류가 어떤 그런 영적 각성이나 깨달음을 을 추구할 수밖에 없게 추구할 되는 수밖에 없게 되는 미래가 때가 지금. 오고 그랬을 때 이 세상이 더 유토피아적으로 되어가고 뭔가 그런 식으로 이렇게 흘러가는 희망적인 비전이랑 세계관이 거기에 있구나 그거를 담아서 그거를 향해 가고 계시고 그렇구나라고 그 얘기 하니까 계기가 이제 저도 생각난 김에 하고 싶은 얘기는 전에도 가끔 얘기했지만은 이 사군자의 시대에서 이 이름을 다 알긴 하지만은 이 잡초들의 시대로 바뀌어가는 거하고 뭐랄까 인공지능이 등장을 하면서 저는 진짜 인간성을 우리가 찾을 수 있다고 생각을 해요. 그러니까 지금까지 학교 교육이라던가 이런 것들이 되게 인간성을 죽이는 교육인데 인간을 자꾸 컴퓨터로 만들고자 하는 교육이었지 않았나 지금까지. 그래서 제가 호모루덴스 얘기 참 많이 했잖아요. 강의에서. 그래서 원래 그게 인간이다. 인간이 진짜 뭐랄까 너 뭐 수학 공식 이거 알아? 공식 100개 내일까지 외워와야 돼. 막 이런 교육을 영어 단어 몇 단어 이상 외워야 돼. 이런 교육을 받아왔잖아요. 근데 그게 되게 인간성을 인간을 로봇화 시키는 아무튼 그런 교육이었다. 인공지능 로봇화 시키는 교육이었는데 약간 유교적으로 군자론이라는 게 인간이라면 이래야 돼. 뭐 막 되게 절제할 줄 알아야 되고 뭐 막 그러면서 그 국화다운 그 인내력과 참을성과 뭐 이렇게 매와 같은 뭐 이런 거 매랑국주 그 사군자에서 그 군자성을 계속 좀 유교에서 교육시켜 오고 그랬잖아요. 근데 그거하고 조금 다르긴 한데 그 인간은 군자가 되어야 해 이거하고 너는 굉장히 암기력도 좋아야 되고 지식도 많아야 되고 세계사도 다 알아야 되고 막 영어도 잘해야 되고 수학도 잘해야 되고 막 이렇게 했던 거랑 좀 연결이 되더라고요. 그래서 결국 그런 생각들이 지금 이렇게 잡초 운벨트로 지금 바뀌어 있거든요. 진짜 인간성을 향해서 가는 그림으로 바뀌어 있는 거죠. 아무튼 그 얘기 좀 잠깐 곁들이고 싶었어요. 저도 오면서 버스에서 그 최근 올라온 영상 봤거든요. 그거 보면서 그러니까 1월 초목도 얘기였죠. 1월 초목도. 그래서 아 진짜 잡초들이 호모 루덴스고 뭐라죠? 호모는 아니지만 루덴스인 거죠. 그런 거구나. 자기 공간 내에서 엄청 즐기고 있는 거예요. 그런 느낌을 받았어요. 물론 이제 살아남는 게 쉽지는 않죠. 얘네들이 그 환경적으로 쉽지는 않지만은 그 어디서든 자기 꽃을 피운다라는 게 그게 루덴스구나 하는 생각이 들죠.
계속 번식하잖아요. 어디서든지. 그 작은 틈에서. 그럼 이제 반딧불이들도 마찬가지인데, 요즘에 참 반딧불이가 공해 때문에 많이 사라져서 좀 그런데 다시 반딧불이들이 많아지는 세상이 와야 되겠죠. 그럼 그 또한 유토피아고. 맞습니다. 또 있나요? 다음 질문이요. 네. 다음 질문. 화가님에게 팬은 어떤 존재인가요? 근데 이거는 팬한테 하는 질문인가요? 화가님에게 하는 질문인가요? 뭐 저한테 하는 질문인 것 같긴 한데 혹시 대답이 생각나면 그냥 말씀해주면 또 도움이 될 것 같긴 해요. 팬? 아미고 말하시는 거겠죠? 거기에 대한 대답을 내가 또 할게요. 너 먼저 해볼래? 한번 내가. 아미고. 제가 먼저 할까요? 저. 그러니까 실은 그 질문을 읽기 전에 지금 방금 프린트해서 지금 갖다 줘서 처음 봤는데 그 질문을 읽기 전에 오늘 그림을 그리면서 사실 그 대답을 계속 생각하고 있었어요. 그러니까 첫 번째 제가 고리들이라는 호를 지을 때 고리들이 여러 가지 의미가 있지만 고리들은 맨 처음 소개할 때 그렇거든요. 사람들이 이제 고들이냐 고리들이냐 헷갈리니까 오들이냐 고들이냐 막 그래요. 고돌이냐 막 사람들이 고리들 하면 잘 외우지를 못해가지고 무슨 곰돌이부터 시작해가지고 정말 다양하게 이 기억을 하더라고요. 제 주변에서도 고리돌 하니 고리돌, 어떻게 되셨냐고 그러시면. 뭐 고들이 뭐 막 정말 다양하게 불러요. 그래서 맨 처음에 하는 얘기가 열쇠 고리들을 할 때 고리들요 이렇게 얘기해 주거든요. 고리들 할 때 고리들. 그래서 진짜 저는 그런 뭐랄까 아미고님들의 그 각각의 존재를 그냥 만나게 해주는 그 인연을 짓게 해주는 고리들일 뿐일지도 모른다라는 생각을 했어요. 오늘 그림을 그리면서. 그러니까 왜냐면은 결국 그림을 그리다가 사라질 존재구나 이런 생각이 들거든요. 그림 그리다 보면. 왜냐면 사실 하루 종일 보면은 특히 여기서 보면은 먹고 쉬고 술 한잔하고 자고 일어나서 그림 그리고 계속 이런 일상인 거예요. 그리고 이제 저기 제 15년 전 사진이 있지만 또 그렇게 나이 들고 또 뭐 머리도 빠지고 흰머리도 나고 지금 얼마 전에 흰 눈썹도 났단 말이에요. 이쪽에 얘기했잖아요. 백미 영상 찍었는데 이제 눈썹이 흰 눈썹이 났고 코털이 하얘지는 건 더 빠르더라고요. 뭐 다 남들도 다 그러겠지만은 코털이 가장 먼저 하얘지더라고요. 그리고 맨 처음에 새치가 나는구나. 맨 처음에 옆머리에서 흰색이 나오고 그 다음에 코털이 하얘지고 머리 빠지는 건 일찍 빠졌어요. 20대 후반부터. 머리 빠지는 건 제외, 없애고 이제 흰 눈썹이 나는 게 가장 마지막인 것 같다는 생각이 들어요. 그러면서 이렇게 나이 들고 이렇게 또 15년 후에 나의 사진은 또 좀 달라져 있겠지만 이런 생각하면서 그림이라는 고리들을 남기고 가는구나 하는 생각이 들더라고요. 그러니까 그림이라는 것을 매개로 해서 수많은 사람들의 어떤 인연, 화학 반응 뭐 이런 것들을 만들어 놓고 나는 이렇게 가는 존재구나. 그래서 이름이 고리들이구나 하는 생각이 들었어요. 어떤 인연의 연결 고리 역할만 해주고 이렇게 가는 사람. 그리고 또 그건 생각의 고리들일 수도 있잖아요. 생각. 그래서 그림을 통해서 여러 가지 생각을 하게끔 하는 그런 고리로서 그런 매개체. 따지자면 매개체가 미디어고 영매거든. 영매. 그러니까 그런 어떤 그림 그리는 캐대언이 나오다 보니까 이 얘기를 이제 이런 표현을 쓸 수가 있는 건데 사실 우리가 영매라는 표현을 쓰면 그다지 긍정적이지 않았거든요, 과거에. 근데 좀 바뀔 수도 있을 것 같아. 캐대언에서 그 노래 부르는 사람들이 무당 역할이거든요. 이게 맞죠. 무당으로 나오고 영매거든요, 영매. 혼문을 그 사람들이 캐대언에서 보면은 혼문이라는 걸 볼 수 있는 존재잖아요. 일반인들은 못 보는데 그 어떤 그물망 차원의
차원과 차원 사이에 이렇게 가늘게 보이는 그 막을 볼 수 있는 사람들이거든요. 그게 영매로 캐대언에서 나오는데, 그러니까 그림 그리는 영매로서의 고리들, 그런 생각도 오늘 그런 그림을 계속 그리면서 이 태양 달 그릴 때 진짜 집중해서 이거 동그랗게 그려야 되거든요. 그거 하면서 되게 신경 많이 써야 진짜 되는데, 동그랗더라고요. 예, 진짜 동그랗게 그려야 되니까 신경 많이 써야 되거든요. 근데 작은 거를 더 동그랗게 그리기가 더 어려워요. 왜냐면 조금만 삐져나가면 얘가 금방 울퉁불퉁하게 느껴져요. 작은 달일수록. 큰 거는 뭐 살짝 삐져나가도 그냥 둥글게 보이거든요. 크니까 이게 여러분. 어쨌건 달을 그리면서 그런 진짜 고리들이라는 매개의 역할만 하고 사라지는 존재구나라는 생각을 했어요. 그러니까 저에게 팬들이 누구냐 하면은 저라는 미디어를 가지고 노는 사람들인 거죠. 그러니까 여기 이 그림 속에서 막 뛰어노는 반딧불이들처럼, 그러니까 반딧불이로 표현하면, 그러니까 서로 만나면서 팬들끼리 이렇게 서로 알아가면서 만나면서 이렇게 되게 즐겁게 살았으면 좋겠는 거예요. 각자 이렇게 알아가면서. 저는 이제 고리들로서 이 아미고들을 연결시켜주는 그냥 매개체 역할만 하는 거고, 그러니까 그 그림도 또한 매개체일 뿐인 거고. 또 하나 약간 더 물질적으로 얘기해 주자면은, 그래서 그 그림을 이제 아미고는 이제 소유를 하게 되잖아요. 이렇게 소유를 하면서 그걸로 또 이제 돈이 좀 돌아갔으면 좋겠다. 그래서 저는 계속 그림을 그리고 아미고님들이 돈을 막 쓰고 이런 존재가 됐으면 좋겠다 하는 생각이 들어요. 그러니까 나는 그리느라고 돈 쓸 시간이 없고, 물론 가끔 맛있는 건 먹겠지만은 그 체력 보충을 해야 되니까 그 돈을 정말 재밌게 쓰는 존재들이 됐으면 좋겠다. 팬들이, 아미고님들이 그 그림 때문에 어떤 돌아가는 그 물질, 그러니까 돈을 번다라는 표현은 별로 안 좋아하잖아요. 아시다시피. 돌리는 거, 물질을 돌리는 거죠. 그 돈이 순환되는 것을 되게 재밌게, 예쁘게, 아름답게 돈을 순환시키는, 잘 쓰는 그런, 재밌게 쓰는 그런 팬들이 됐으면 좋겠다 이런 생각을 갖고 있는데, 아직까지 그렇게 못해서 죄송합니다. 제가. 돈이 생겨야 되는데 아직까지 지금 안 되고 있어서 죄송합니다. 상상만 해도 행복하네요. 그러니까 고리들에게 팬은 어떤 존재인가 했을 때는, 나는 고리들이고 팬들은 그 다양한 인연을 만들어가는, 진짜 팬들이 주인공이 됐으면 좋겠다는 생각이 드는 거죠. 저는 팬들이, 저는 그냥 미디어일 뿐이고. 그러니까 미디어라는 건 TV잖아요. TV가 미디어잖아요. TV는 판을 깔아주는 거고, 주인공은 미디어에 등장하잖아요. 주인공들이 등장하잖아요. 그러니까 저는 미디어고 팬들이 주인공이다 이렇게 보는 거죠. 마치 제가 이 잡초들을 주인공으로 이렇게 그림에 담았듯이, 팬들이 언젠간 다 주인공이 될 것이다. 아미고들이 이렇게 보는 거죠. 감사합니다. 그게 제 대답이에요. 근데 그 질문에 대해서 이제 또 하고 싶은 얘기는 하세요. 제가 먼저 그 질문에 대해서 대답을 했어요. 아까 뭐 그동안 제가 이제 봐왔던 작가님 모습이라든지 성향대로 그렇게 생각하시는 것 같아요. 맞아요. 네. 정말. 항상 전부터 나는 그림 그리는 성직자로 살고 싶다 뭐 그런 말씀도 하시고 그러셨잖아요. 그림 그리는 성직자. 그래서 되게 그런 말씀에 어떻게 보면은 이제 뭐 책임감도 느껴지고 어떻게 보면은 그런 측면도 있네요. 그러니까 작가님 덕분에 되게 사실 그런 작가님 강의 들으면서 계속 작가님의 어떤 생각의 발전들을 공유해 주시잖아요. 네. 그러면서 저도 막 그렇게 뭐랄까 트이고 이럴 때가 있거든요. 근데 그럴 때가 제일 재밌어요. 또 그림 보면서 이렇게 느껴지는 감정들 마주할 때도 너무 재밌고. 그러니까 얼마 전에 제가 찍은 영상 중에 이게 이제 달관이라는 제목을 지으면서 어느 순간이 되면은
되게 말로 하고 싶지 않아질 때가 있어요. 이제는 말로 뭔가를 전달하고 싶지가 않다. 그냥 애매모호하게 알아서 해석하세요 하면서 애매모호하게 그림으로 말하고 싶다는 그런 생각이 들 때가 있는데, 특히 이제 움베르토로 그림이 딱 옮겨지면서 달을 그리기 시작했잖아요. 그러면서 아, 이제 진짜 그림으로 말할 때가 됐나? 이런 생각 들더라고요. 막 이렇게. 그래서 이 그림은 글로 쓴 건 아니지만 뭔가 이 수많은 이 스프레이, 이 별빛들이 하나의 그 말인 거죠. 하고 싶은 말인 거야. 말인데 그냥 이게 이미지로서 지금 뭔가 네. 막 뭔가를 전달하고 있는 거죠. 그러니까 작가님이 그런 대화나 그런 말로 자기 생각들을 이렇게 얘기해 줄 때 그것도 재밌지만은 그림만이 주는 그 뭐랄까 내가 해석해야 될만 하는 그 희미하게 이게 뭘까 이렇게 막 해석을 막 다양하게 해야 되는 면서 전달이 이게 맞나 그게 맞나 하면서 제 스스로 해석을 할 거 아니에요. 그렇죠. 그 재미가 다르고 맞아요. 너무 그게 뭐랄까 그것을 보통 이제 궁금한 것 같아요. 의미의 확장성 이렇게 불러요. 우리가 그림을 볼 때 관객들이, 그러니까 보는 사람이 그 그림을 완성하는 것, 그거를 이제 의미의 확장성 또는 포용성, 다양성 다 있는 거예요. 그 그림에서 있는 게 더 무궁한 것 같고 그래서 더 이렇게 앞으로 더 많은 쇼킹을 주시면은 정말 재밌게 저희가 할 것 같아요. 이제 팬들이. 태양을 그릴 때만 해도 좀, 물론 태양도 뭔가 평행우주를 뜻하고 보는 사람마다 각자의 각자 빛나는 태양이 있고 자기만의 태양의 모습과 자기만의 또 색깔의 자기만의 스타일의 에너지가 있고 이제 그런 생각은 했죠, 태양 그리면서. 근데 움베르토 그리면서 되게 이야기가 되게 풍부해지면서 점점 설명이 필요 없이 더 사람들에게 다가갈 수 있겠구나 하는 생각이 들었어요. 움베르토. 그러니까 그만큼 더 자세하게 좀 아기자기한 스토리가 좀 보이긴 하죠, 여기서. 보이니까 오히려 나는 말 안 해도 되겠구나, 이제 이런 식으로 가는 거죠. 아니, 근데 여기서 저기 루미 씨, 여기 덕장님이 뽑은 인터뷰 내용 중에서 또 뭔가 언급하면 좋은 거는 없어? 아까 그거 딱 하나밖에 없어. 다시 한번 봐봐. 이왕 지금 이 인터뷰의 주인공이 됐는데 그래서 방금 거기에 대해서는 대답을 한 건가요? 그 팬은 누구냐에 대해서 팬 스스로 하는 대답은, 아니 그건 사실 제가 해야 되는 답이긴 해요. 우리들에게 팬은 어떤 존재인가 했을 때 주인공이 돼주세요. 그림이라는 매개체, 고리들이라는 연결고리를 통해서 각자 삶의 주인공이 돼주세요. 뭐 이런 거죠. 네. 그런 얘기를 하고 있는 거죠. 아까 그 작품 구매 작품은 어떤 의미를 담나요? 방금 이거 했나요? 어떤 거? 읽어보세요. 아 아니요 이걸 안 했어요 아직. 네. 그것도 아직 안 했어요. 여기까지 한 거. 그 두 가지 지금 자문자도 좀 해주세요, 그러면. 그러니까 작가님 생각하고 전 그거는 저도 같아요. 뭐냐면 주인공은 사실 저희한테는 작가님 주인공이고 또 작가님이 봤을 때는 저희가 주인공이고 맞아요. 그럴 수 있는데 어쨌든 작가님이 만든 그런 놀이터 안에서 즐겁게 노는 그런 맞아요. 팬들 네. 그렇게 저도 생각하고 그렇게 되길 실제로 바라는 그러기도 하고 지금 놀 수 있는 용돈을 못 만들어서 좀 죄송할 뿐이고 용돈을 좀 많이 만들어 드려야 되는데. 일단 그다음 질문이 작품이 나의 삶과 어떻게 연결되나요? 저도 근데 이거를 되게 고민을 많이 해봤거든요. 그러니까 예를 들어 그러니까 그런 사유들이나 그런 것들이
어떻게 보면은 좀 그 뭐랄까 추상적이고 형이상학적이라고 하나요? 그런 것들이 내 삶하고 현재 실제 삶에서 어떻게 연결이 돼. 연결이 돼? 그런 질문이랑 비슷하네요. 네, 그림이 그 자기 삶과 뭐 어떻게 연결되나요? 하고 뭐 같은 질문, 같은 개념이네 보니까. 그래서 그런 생각을 할 때 뭐랄까 그러니까 삶이라고 표현한 게 현실 속에서 나의 어떤 실질적인 그런 것과 어떻게 연결되나요? 라는 질문으로 이제 저는 이제 그런 해석이 질문일 되고. 수도 있고 또 다른 질문일 수도 있는데 일단은 대답을 하다 보면 나올 것 같아요. 한번 해보세요. 근데 삶과 어떻게 연결되나요? 근데 뭐랄까 연결되나요는 이제 분리돼 있다가 이렇게 연결이 되는 느낌인데 그냥 뭐랄까 그냥 그런 향유나 그런 것 자체가 이미 삶 아닌가? 그냥 뭐랄까 분리가 있나? 그런 생각도 들고 어쨌든 이제 작가님을 만나기 전과 후가 어떻게 달라졌나요? 그것도 그런 맥락도 맞는 것 같고 그 얘기를 하다 보면 그 얘기가 될 것 같은데. 근데 그렇게 생각하면은 예. 되게 뭐랄까 어떻게 보면은 살아갈 수 있게 해주는 것도 있는 것 같아요. 그러니까 뭐라 그래야 되지? 그런 생각들이 사실 뭐 냉혹한 현실 쉽지 않은 삶 속에서 어떤 그런 거대한 세계관이나 그런 상상들이나 그런 것들이 이런 것들을 축소시켜주는 게 있어서 되게 흔히 말하는 예를 들면 헬조선이라고 막 네. 사람들이 하는데 그렇죠, 그렇죠. 헬조선이란 말을 정말 내가 내 삶에 담기에는 그거는 진짜 나도 그냥 헬이 되는 거니까 그거는. 맞죠. 근데 저도 헬조선이라고 생각하지는 않거든요. 네. 이 삶을. 그래서 더 진짜 다각적으로 넓게 봐야 된다. 시야를 넓게 봐야 되고 과거, 현재, 미래 그냥 시공간적으로 이 우주 끝까지 네. 확장해 봐야 되고 또 제가 평행우주 얘기하니까 다차원까지 또 생각을 해 보면서 그 거시적인 공간 속에서 현재 나의 작은 삶을 한번 생각해 보는 거잖아요. 이 그림을 그리면서. 그러니까 그게 이제 삶의 어떤 에너지나 동력이 된다라고 방금 표현한 거 아니에요? 맞죠? 네, 그런 개념이잖아요. 네, 그런 개념이죠. 그런 개념이고 뭐랄까 네, 그런 개념이에요. 그래서 현실에 영향을 주는 거죠. 현실에. 실제로 제가 많이 달라졌어요. 작가님 강의를 듣고 알고 어떤 평행 우주적인 사고를 하기 전과 후가 저는 거야. 어떤 스트레스 관리 차원에서도 그렇고 그렇죠. 어떤 뭐 집착이나 욕심 이런 거에서도 되게 많이 이렇게 근데 그게 제가 나이는 젊잖아요. 그래서 그런 게 동력이 되기도 하는데 그게 고민이긴 해요. 그런 거에서 에너지를 왜냐면 막 어떤 욕심이나 막 집착이 그거를 막 쫓는 에너지가 되기도 하는데 그냥 뭔가 뭐라 그래야 될까 좀 그렇게 생각한다 그러잖아요. 그냥 그 중첩 상태로 만들어서 그냥 건너가는 식으로 무슨 말인지 알겠어요. 네, 그런 식으로 생각하다 보니까 사실 제일 이제 큰 거는 어떤 스트레스나 그런 좌절이 되게 관리가 잘 되고 지금 그 얘기를 들으니까 제가 예전에 강의할 때 특히 자녀교육 강의할 때 유치원생, 초등학생을 둔
엄마들한테 정말 자신 있게 아주 자신 있게 말한 건 아니지만은 애들을 일단은 도파민형 두뇌로 키우고 좀 자기가 좋아하는 것에 몰입하는 그것이 게임이든 뭐 그냥 노는 것이든 간에 그렇게 해야 된다. 그래야만 인공지능 로봇 시대에 얘가 더 폭넓은 기회를 잡을 수 있고 더 잘 살 거다 이렇게 얘기를 했었잖아요. 근데 그거는 지금 20, 30대 그때 이제 그 제 강의의 대상들이 지금 뭐 20대가 됐을 수도 있는데 그때 초등학생들이 근데 그 당시에 20, 30대도 그다음에 지금의 어쩌면 30, 40대도 저는 같은 상태라고 봐요. 왜 그러냐면은 그러니까 샘 알트만 오픈 AI 같은 경우에도 샘 알트만은 지금 5년 후를 그 AI 특이점으로 보더라고요. 그러니까 5년 딱 지금으로부터 5년만 딱 지나면은 그 전후가 완전히 다를 정도로 이제 인공지능이 그만큼 뛰어나고 온 세계에 퍼져버린다는 거죠. 그렇게 보고 있는데 그래서 지금 이제 아까 작가님이 너무 세계관을 넓혀놓으니까 내가 지금 포커싱을 해가지고 여기서 뚫고 나가서 경쟁력 있는 젊은이가 돼야 되는데 돈도 좀 벌어야 되는데 돈 욕심도 가져야 되고 뭐 이래야 되는데 내가 지금 너무 세계관이 이게 그 넓다 보니까 내가 지금 중첩 상태고 내가 이렇게 꼭 집착해야 되나 뭐 이런 생각이 들면서 더 이렇게 막 뭐 이렇게 가게라도 차려서 내가 한번 이렇게 자영업자로서 한번 실패도 해보고 막 이렇게 나가야 되는데 이제 그거를 안 하면서 지금 약간 나쁘게 보면 좋은 뜻과 나쁜 뜻이 동시에 있는데 약간 한량처럼 지내는 그걸 말하는 거잖아요. 그렇게 되는 측면도 있는 것 같아요. 근데 그게 그때 제가 그 강의랑 또 연결이 되는데 이게 그런 얘기를 했었어요. 그 수업 시간에 자는 애들 얘기를 했었어요. 수업 시간에 자는 애를 깨우는 건 살인이다 이렇게 얘기하면서 그 이후에 이렇게 얘기를 했거든요. 수업 시간에 자버리면 얘가요 뇌세포가 안 망가지거든요. 왜? 지금 내가 어차피 진도도 따라가지 못하고 이해할 수도 없는 이야기를 선생님이 하고 있는데 그러면은 자연스럽게 몸에서 졸리는 에너지, 졸리는 호르몬이 나오면서 제가 얘는 진짜 많이 잤어요. 진짜 그렇죠. 자게 되거든요. 근데 그때 선생님이 이제 뒷좌석에 뒤에 앉은 애들은 자요. 그 달 눈에 띄지도 않아. 이렇게 살짝 막 고개만 숙이면은 또 뒤에 있는 애들이 키 큰 애들이 많다 보니까 좀 가려지는 측면도 있고. 그래서 선생님 앞에서 바쁘고 그러니까 막 분필 던지고 막 우리 때 뭐 칠판 치우개 던지고 그러면 자면 이랬는데 안 들키고 잘 수가 있단 말이에요. 뒤쪽에 딱 앉으면은. 근데 앞에 있는 애들은 안 들킬 수가 없잖아요. 이렇게 다 보이는데. 뭐 잘만 하면 선생님이 한 대 와서 때리고 깨우고 막 이런단 말이에요. 그러다 보면 어떻게 되냐면은 척하게 되는 거예요. 나는 이해가 안 가는데 이해하는 척하게 되고 선생님이 알겠니? 그러면 나 사실 모르겠는데 고개를 끄덕이게 되거든요. 그래서 이게 계속 인생이 페이크가 돼버려요. 가짜가 되는 건데 하는 척하고 참아야 되고 그러면 이제 그때 스트레스 호르몬인 코르티솔이 딱 나오게 되면서 코르티솔 적응형 두뇌가 된다고나 할까? 그렇게 되면 진짜 자기가 몰입해야 되고 즐겨야만 하는 어떤 기회가 왔을 때 그것이 정말 자기 것인지를 알아보지 못하는 사람이 돼버린다는 거예요. 그런 개념이에요. 그러니까 지금 이제 중첩 상태로 내 친구들은 지금 막 10억 벌겠다고 지금 난리인데 예를 들자면 100억 벌겠다고 이것도 해보고 저것도 해보고 난리인데 내가 지금 약간 너무 방만한 게 아닌가 하는 생각이 들 때도 있다는 약간 그런 개념인데 근데 그게 그 평가가 5년 후는 완전히 달라질 수도 있어요. 아 지금 그때 내가 과외 놀길 잘했구나. 아 지금 이거 그러니까 예를 들어 4년 후에 정말 본인에게 정말 잘 맞고 잘할 수 있고 뭐 할 수 있는 그런 기회가 올 수가 있다는 거예요. 물론 인공지능과 함께 오겠지만은 그 기회라는 것이 지금 20, 30대의 경우 난 그렇다고 봐요. 또는 30, 40대도 마찬가지고.
어떤 직장과 직장 사이에 지금 이렇게 방황하고 있는 사람들한테도 단 거기서 긍정적인 게 좀 중요하다고 생각해요. 그러니까 자기의 현재 그 끼인 상태 또는 부유된 상태, 어딘가에 안착하지 못한 그 상태를 좀 즐겁게 지내는 거 하고, 아 이러면 안 돼 막 이렇게 막 쪼우듯이 막 그렇게 지내는 거는 이 시대에는 도움은 안 된다고 봐요, 저는. 좀 더 진짜 계속해서 넓은 시야를 갖고 인공지능 로봇들이 어떻게 변해가는지를 보면서 좀 즐겁게 지냈으면 좋겠는데, 그렇게 지내는 데 있어서 제 그림이 도움이 되고 있다라는 생각만으로 이제 감사하긴 하죠. 근데 그림 사는데 돈을 좀 많이 써서 좀 쓴 만큼 지금 돌아가는 게 없어서 너무 죄송하고. 아유, 맞죠? 그런 얘기잖아요, 지금. 맞아요. 근데 저도 작가님이랑 비슷한 생각으로, 그러니까 사실 저 어떻게 보면은 주변에서 그런 상태면 푸시 많이 걱정도 하죠. 하고 걱정하고 또 막. 그런, 그러니까 이 나이에 두려움 없이 그런 상태를 즐길 수 있는 사람이 사실 그렇죠. 없잖아요. 맞아요. 정말 힘들죠. 그래서 저도 사실 뭐 왔다 갔다 하기도 하거든요. 왜냐면 주변에 그런 사람들이 없으니까 지내다 보면은 이렇게 오기도 하고 하는데, 푸시하는 사람 되게 많지. 압박하고 푸시하고 너 이렇게 살면 안 돼. 막 이런 사람 진짜 많은 거야. 근데 어떻게 보면은 아까 전혀 반대로 뭐가 그렇게 두려운 거지? 막 그 사람들이 두려워서 막 저렇게 고통스러워하면서도 그렇게 해야만 한다라고 안달복달하면 안달복달 진짜. 하는데, 제 생각에는 뭔가 오히려 그 사람들이 안쓰러워 보이고 그러기도 하거든요. 저는 맞아요. 그래서 뭔가 그러니까 이런 거 같아. 60년대생, 70년대생의 30, 40대하고 지금 예서 90년대생 이후, 90년대생, 2000년대생들의 30, 40대는 다른 것 같아요. 상황이, 상태가. 그러니까 AI시가 보니까. 그런 거죠. 차라리 여유 있게 조금 즐기면서 기회 포착을 하는 게 차라리 낫다고 보는 거예요. 정말로 알트만 말대로 될 수도 있거든요. 5년 후면은 정말 많이 뭔가가 달라질 수도 있고, 또 제 바람은 그 5년 후에 정말 제 그림이 돈을 만들었으면 좋겠다는 생각을, 그래서 아무 걱정 없이 경제적인 해방을 줄 수 있는 정도. 지금 아마 제 그림 계약한 정도면 충분히 경제적인 해방이 될 수 있는, 제 예측으로는. 근데 그런 때가 왔으면 좋겠다는 생각도 동시에 갖고 있죠. 그것도 있지. 물론 그렇게 되면은 저 너무 이제 감사하고 그런 일이지만은, 그러니까 그런 것도 있어요. AI 시대에 그 잡초 같은 사람이 돼야 된다라고 하시잖아요. 네, 맞아요. 그러니까 뭔가 그런 거를 이렇게 배워가고 있는 중이라고 생각하거든요. 잡초가 되어가는 과정? 그런. 그러니까 뭔가 다양한 경험은 하는 거잖아요. 맨날 뭐 이불 쓰고 골방에 있는 건 아니잖아요. 그러니까 그렇죠. 그런 건 아닙니까? 골방에서도 여러 가지 뭐 상상들과 그런 그렇죠. 경험을 할 수 그런 있는. 거 경험하는 거니까. 그다음에 유튜브 영상도 많이 볼 거고. 맞아요. 그렇잖아요. 이런 소식 저런 소식 지금 다 들어가면서 마치 강에다가 낚싯대를 들이온 강태공처럼 가만히 있는 것 같지만 나 지금 많은 생각을 하고 있단 말이야. 뭐 이런 거죠. 질문 끝난 건가요? 네. 그다음에 마지막 질문이 작품 구매, 작품은 어떤 의미를 갖나요? 인데, 근데 이거는 사실 첫 질문이랑 연결되는 것 같아요. 왜 고리들 작품을 소장하게 되었나요? 소장하게 되었나요? 작품은 그런 의미다. 저도 이제 재료비도 들어가고 화실 유지비도 들어가는데 공짜로 주세요 할 수는 없잖아요. 그러니까 이거를 모든 게 돈이에요, 진짜. 물론이죠. 그림 쪽은 자본금이 정말 많이 필요한 것 같아요. 어쨌든 되게 고급 놀이다 이렇게 생각해요. 네. 그러니까 그 말을 이어보자면은, 그러니까 제가 예전에 아비투스
개념을 얘기하면서 원래 그림을 감상하고 그림을 즐기고 그림을 자기 집에 거는 취미라는 것은 정말 옛날에는 예를 들어서 다빈치라든가 라파엘로 이런 사람들은 예전에 그 교황 성당, 예전에 교황은 왕급이었잖아요. 왕보다 더 힘이 셀 때도 있었고 그때쯤 가면은 그래서 왕들이나 이렇게 화가들 불러가지고 자기 벽에다가 그림 그리라고 하고 이렇게 그림을 감상했어요. 왕만 마치 책이 대중화된 거랑도 좀 비슷한 것 같아요. 예전에 책을 다 손으로 썼을 무렵에 책이 되게 귀했단 말이에요. 그 인쇄술이 생기기 전까지는 마치 그런 것처럼 그림은 정말 성직자나 왕들만 즐기는 것이었을 수 있고 이제 가끔 성당에 가서나 이렇게 종교화나 보고 이랬었죠 예전에. 그랬는데 그런 속성이 자본주의가 돼서도 되게 여전한 느낌이 있는 거예요. 그러니까 어느 정도 수준 이상의 그 경제적인 자유가 있는 사람들이 또 여전히 그림을 즐기는 거예요. 예전에 왕이나 그 상당히 권위 있었던 사람들이 예술을 즐겼듯이 지금도 약간 그런 측면이 있어서 그래서 제가 이렇게 얘기했죠. 아직 자기가 경제적인 자유는 없지만 지금 그림을 즐겨버리자 먼저 반대로 그러면 그 사람의 아비투스가 먼저 바뀌게 되고 그러다 보면 나중에 움벨트가 바뀌게 되고 생활 환경이 바뀌어버리게 되는 거죠. 제가 마인드가 먼저 바뀌게 되면서 그래서 이제 그 태양 그림까지는 제가 그림 가격을 계속 너무 올려버려가지고 갖기가 좀 그랬는데 다시 여기서 낮췄잖아요. 움벨트는 낮춰서 이제 소장하기가 좀 쉬워졌죠. 그러니까 고급 놀이라고 표현했는데 사실 놀이죠. 근데 경제적인 여유가 없다고 왜냐면 그게 있어야 사실 그림은 생각도 들어가는 거잖아요. 그래서 그런 생각 놀이를 할 수 있는 좀 마음의 여유도 있어야 되고 하는데 경제적인 자유가 없다고 그거를 못하게 너무 억울하잖아요. 맞아, 억울하죠. 너무 억울하잖아요. 여기는 내가 뭐랄까 그거에 대한 쫓기는 듯한 마음 없이 좀 은하게 할 수 있으면은 돈 드는 거 아니잖아요. 생각놀이는. 그러니까 그 생각놀이라는 얘기를 들어보니까 요즘에 MZ 세대들이 미술관을 그렇게 많이 간대요. 가서 좀 고요하게 작품 감상하고 그게 생각놀이 하는 거잖아요. 그렇죠. 네. 살 수는 없지만 살 수는 없지만은 그 미술품의 그 화가가 했던 생각들 그리고 화가가 미처 못했던 생각들도 관객들이 할 수 있는 거니까 저도 아미고님들이 제가 못한 생각들을 많이 얘기해 주거든요. 그러면서 작품 제목이 바뀌기도 하고 그림의 아예 구도가 아예 바뀌기도 하고 그래서 캐데온에 나오는 1월 로봉도하고 한 아미고님이 뭔가에 나눈 카톡이 갑자기 화학 반응이 탁 일으키면서 1월도로 바꾸자 이렇게 된 거거든요. 제가 이거 최근에 바꾼 거잖아요. 며칠 안 됐어요. 그런 식으로 그러니까 생각놀이죠. 생각놀이. 아미고님 또 제 그림을 속에서 또 생각놀이를 하고 또 저랑 같이 피드백을 하면서 같이 완성해 나가는 거거든요. 지금 이 그림들이. 그래서 이제 이 잡초들에게 영웅이란 제목을 붙여줬는데 그 제목을 붙여준 것이 되게 장군. 그러니까 저는 엉겅퀴를 보면 되게 장군 같다는 생각이 들어요. 그 엉겅퀴라는 풀 보면 되게 칼을 든 장군 같은 느낌도 있어요. 이 강아지 풀에. 그래서 나중에 제가 이제 식물들을 쭉 관찰을 하다가 뭔가 장군의 어떤 포스가 느껴지는 그런 식물들을 발견하면 그거를 이렇게 움벨토 속에 집어넣고 진짜 영웅이라는 제목을 한번 붙여보고 싶어요. 이제 얘네들은 작은 영웅들인데 진짜 영웅처럼 보이는 그런 뭐 막 소나무 이런 거 말고
소나무를 하면은 소나무 그리는 사람이 많죠. 남산 위에 조소나무 철갑을 두른 듯 참. 너무 식상하니까 그게 아니라 1년생 프리인데 정말 멋진 그런. 근데 엉겅퀴는 제가 하나밖에 못했는데 이번에 의외로 요즘에요. 예전에 엉겅퀴 되게 많았거든요. 엉겅퀴가 보기가 힘들어요. 도심지에서. 엉겅퀴를 그래서 못 구했어요. 실은 많이 하고 싶었는데 흔치가 않아요 지금 제 주변에서. 엉겅퀴가 있는 곳으로 좀 여행을 가서 탑차에다가 이제 딱 싣고 여행을 가서 와 저 엉겅퀴 진짜 대단하다. 그거 일부 딱 해서 그래서 영웅이라는 제목을 한번 붙여보고 싶어요. 엉겅퀴한테 잡초에. 여행도 다니시고, 그러니까 그림 그쪽기도 매일 그림 하시고 하시잖아요. 네. 아마 근데 그러니까 이 움베르토 작품이 좋은 점이 여행 다니면서 할 수 있다는 게 참 좋은 것 같아요. 예를 들면 텐트 치고 그 들판에서 텐트 치고 있다가 쭉 보다가 뭐 어차피 이 사람들이 잡초 다 베버리거든요. 때가 되면 그 한식인가 뭐 그 전에 사람들이 잡초를 싹 밀어버리기 전에 이제 그 예쁜 잡초들을 가지고 또 움베르토 그리고 그럼 좋을 것 같아요. 걔네들이 운명하기 전에 마치 영정사진 찍는 것 같은 느낌도 있고 그래요. 이거 할 때 보면은 정말로 얘네들이 그 주차장 잡초인데 제가 8월 달에 여기서 보름간 있다가 전주화실에 내려갔거든요. 주차장 주인이 잡초 다 뽑았더라고. 싹 사라졌더라고. 영상 봤어요. 그렇구나. 그러니까 시멘트 틈사이에서 나는 애들은 언제 죽을지 몰라요. 그러니까 그 주차장이 제 주차장이 아니거든요. 옆집 주차장인데 제 마음대로 할 수는 없거든요. 그래서 저는 근데 그 옆집 주차장에 있는 잡초를 뽑아간다고 도둑이라고 하진 않아요. 환경미화를 해주는구나 이렇게 표현한다니까. 나는 정말 귀하게 그걸 뽑아가지고 한 다음에 다시 여기 있는 애들 다 살리지는 않았고 왜냐면 여기서 한 70% 정도는 다시 살렸죠. 누구지? 일반 관객인가? 일단 여기서 끊을게요. 47분 48분 했어요.